హాయ్ బ్రదర్స్ అండ్ సిస్టర్స్, వెల్కమ్ బ్యాక్ టు విలేజ్ చైల్డ్ కుకింగ్. ఈరోజు స్పెషల్ వచ్చేసి పకోడా చేయబోతున్నాం. సో మా ఛానల్ ఎవరైతే చూస్తున్నారో లైక్, షేర్, కమెంట్, సబ్స్క్రైబ్ చేసుకోండి. అయితే ఇక్కడ వీడియోలకి అయితే వెళ్ళిపోతాం. ఆనియన్ పకోడాలకి కావాల్సిన పదార్థాలు ఇవే. జీలకర్ర, జీలకర్ర, తెల్లగడ్డ, అల్లం, చిన్న జీలకర్ర పొడి, దంచిన తెల్లగడ్డ, ఇంజి, పచ్చిమిరపకాయలు, పసుపు, ధనియాల పొడి, ఉప్పు, కరివేపాకు,
వేసుకుంటాం. కరివేపాకు, వాన్ పట్టుతాను మాదిరి ఉంది. ఆ వేడివేడిగా పకోడాలు చేసి తింటుంటే రుచి ఆహా సూపర్గా ఉంది. మీరు కూడా ఇంట్లో ఒకసారి ట్రై చేసి సూపర్గా ఉంది. మీరు కూడా ఒకసారి ఇంట్లో ట్రై చేసి సూపర్ ఉంది. మీరు బాయ్ బాయ్ బాయ్.